جو سدرہ منتہا جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ کیا کروں میں بیاں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا۔ আল্লাহর পয়গম্বরে ডাক মারের, ও জিব্রাইল, মক্কা শরীফ অইতে এই ফইয্যন্ত তুঁই আছিলা, অক্তর উঅত ইয়ত আইয়েরে আবার আঁরে ছাড়িয়েরে একা হডে ফেলাই যর গই? জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই বরই গাছ ইবা ফইয্যন্ত আঁর শেষ সীমানা, আঁত্তুন 600 ডানা আছে, ফাঁক আছে। হুজুর, আঁই যদি এই সীমানা ইয়ানত্তুন আরেক কদম সামনর মিক্কা মারি, আল্লাহ পাকর নূরর তজল্লি আঁই সইজ্য গরিত ন ফারিয়ুম, আঁর সমস্ত ডানা বেগ্গিন জ্বলি যাইবো। আল্লাহর পয়গম্বর সিদরাতুল মুনতাহাত্তুন আবার গিয়ে সুজা আরশে আজিমত। আরশে আজিমত যাইয়েরে আল্লাহর পয়গম্বরে কি হর, যেইমাত্র আল্লাহ পাকল্লয় সাক্ষাৎ গরিয়েরে হদ্দে, আত্তাহিয়াতু লিল্লাহ ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। এবার আল্লাহর পক্ষত্তুন আল্লাহর পয়গম্বররে সংবর্ধনা জানার, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর পয়গম্বরে সালামর জোয়াব দের, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। এই দৃশ্য যেত্তে নাকি আরশ বহনকারী ফেরেশতা অলে দেইক্যে, ইতারা আবার ডাক মারি উইট্যে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহর পয়গম্বরল্লয় আঁরার নবীল্লয় সরাসরি সাক্ষাৎ অইয়্যে। কেন অইয়্যে? হবার অইয়্যে? একবার তো অইয়্যে দে ফথমে যেইমাত্র। আর নবার অইয়্যে দে হডে, ওই নুয়াজ দিয়ে দে 50 অক্ত, তো ফাঁচ ফাঁচ গরি নবার আসা যাওয়া ন গরে আবার। তো নবার আসা যাওয়া গরি কি আর একবারত ফাঁচ ফাঁচ গরি হমাইয়্যে, 5 নং 45। এই ইন্দি নবার। ফইলা যেইমাত্র একবার, নামাজ হমাইতে গেইয়্যে দে হবার? নবার। তো 9 দু একে 10, মেরাজর দিন রাতিয়ে আঁরার নবীল্লয় আল্লাহ পাক রব্বুল আলামিনল্লয় সরাসরি 10 বার সাক্ষাৎ অইয়্যে, সুবহানাল্লাহ। সরাসরি সাক্ষাৎ অইয়্যে। আবার ঘুমত নয়, চেতনত। দেখো, আঁরার নবীর মেরাজ ঘুমত নাকি চেতনত? ঘুমন্ত অবস্থায় নাকি জাগ্রত অবস্থায়? জাগ্রত অবস্থায় দে কেনে বুঝিলাম? হয়তো মেরাজর ঘটনা ইয়ান শুরু গইত্তে আল্লাহ কি হইয়্যে? সুবহান। সুবহান শব্দ ইবা ব্যবহার গরা যায় দে হডে? হনো এক্কান আশ্চর্য ঘটনা অইলে। সুবহানাল্লাহ এন হোয়া যায় দে আশ্চর্য অইলে। এহন আশ্চর্য অইবো দে হঁত্তে? অনরে যদি মহতম সাব হুজুরে হয়, ইয়ে তাইরে, হদ্দে হালিয়া রাতি আমেরিকা গেইলাম, এত্তুন আবার 12টা বাজে গেইয়ি, 3টা বাজে আবার আমেরিকাত্তু আইগিয়ি। হ্যাঁ, হইলে তো মহতম সাবরে মাইনষে কি হইবো? হদ্দে মৌলা আব্দুল লতিফ সাব বয়স অইয়্যে তো। কি হর ন হর ঠার ন ফার। রাইতর 12টা বাজে বলে আমেরিকা যায়, 3টা বাজে বলে আবার আইগিয়ি। ইচ্ছে ওয়াবি অলর হতা দেইক্যন নি? মাইনষে ন হইবো? তো যদি হুজুর এন হয়, হদ্দে ও স্বপ্নত হইদ্দে। ও, স্বপ্নত না? স্বপ্নত অইলে 3 ঘন্টা ন, 3 মিনিটে যাই আইতে পারে। ইয়ান এত আশ্চর্য নয়। স্বপ্নত মইধ্যে যঅন্নান আশ্চর্য নয়। জাগ্রত অবস্থাত, চেতন অবস্থাত যঅন্নান কি দে? আশ্চর্য দে। তো যেহেতু আঁরার নবীর মেরাজ জাগ্রত অবস্থাত সশরীরে অইয়্যে, ইয়ান আশ্চর্য দে, আল্লায় মেরাজর ঘটনা শুরু গইত্তে হদ্দে সুবহান। আচ্ছা, আরেক্কান, মেরাজর সফর আঁরার নবীয়ে নিজে গরি দে নাকি আল্লায় গরাইয়্যে দে? এতল্লা বিজ্ঞানী অলে যিন হয়, হদ্দে ইন সম্ভব কেনে? এইল্যা কেনে যাইত ফারিবো? এদ্দুর ফঁত, ইন এডে গেলে অইনর জগতদি ফুরি কেনে ন যাগই, ফানির ইন্দি ভিজি কেনে ন যাগই, বাতাসর ইন্দি উড়ি কেনে ন যাগই? এই যে সমস্ত আজগবি হতা ইন ইতারা হর, বেগ্গিনর জোয়াব অইয়্যে দে এক্কান, আল্লায় আঁরার নবীর মেরাজর সফর ইবা আঁরার নবীয়ে নিজে গরিয়্যে দে নয়, বরং ইবা আল্লার হুকুম অইয়্যে। আল্লায় যে হনো ভাবে আল্লার কুদরতত আছে, আঁরার নবীরে অল্প টাইমত এই ভ্রমণ ইবা সম্পাদন গরাইয়্যে। সুবহানাল্লাহ। من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বোয়ালিয়া ইসলামী যুব সমাজর উদ্যোগে আয়োজিত 17তম ইসলামী মহাসম্মেলন সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইল্যে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। ইবা অইয়্যে দে আরবি মাস হিসাবে রজব মাস। এই রজব মাস ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনর নবী, কুল কায়নাতর নবী, হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আরশে আজিমর মেহমানে আলা, প্রধান অতিথি বানাই মাঝখানে বাইতুল মুকাদ্দাসর মইধ্যে সমস্ত নবী অলরে মুক্তাদি বানাই, আঁরার নবীরে ইমাম বানাই, সাত আসমান পাড়ি দি সিদরাতুল মুনতাহা, জান্নাত জাহান্নাম সব কিছু ভ্রমণ গরাই, ডাইরেক্ট আল্লাহর আরশে আজিম পর্যন্ত লই যাই, মুহূর্তর ভিতর আবার মক্কা নগরীত লই আইস্যে। এই ফুরা ঘটনা ইয়ানরে হয় দে মেরাজ। পৃথিবীত যুগে যুগে যত নবী রসুলগণ দুনিয়াত আল্লায় প্রেরণ গরিয়ে ফাটাইয়্যে, সমস্ত নবী রসুলগণরও আল্লায় মেরাজ গরাইয়্যে। কিন্তু আঁরার নবীর মেরাজ ইবা অইয়্যে দে সুপার মেরাজ। সুপার মার্কেটত যেন অল সাবজেক্ট ফাআ যায়, আঁরার নবীজির মেরাজত সমস্ত নবী অলর মেরাজ বেগ্গিনরে আল্লায় একত্রিত গরি দিয়ে। সুবহানাল্লাহ। আদম আলাইহিস সালামর মেরাজ আছিল দে উঅরত্তুন নিচে আইয়্যন। ঈসা আলাইহিস সালামর মেরাজ নিচত্তুন উঅর মিক্কা যন। মুসা আলাইহিস সালামর মেরাজ জমিনত্তুন আঁডি আঁডিয়েরে যন তুর ফাআরত। ইব্রাহিম আলাইহিস সালামর মেরাজ আগুনর ভিতর। ইউনুস আলাইহিস সালামর মেরাজ ফানির ভিতর। সুলাইমান আলাইহিস সালামর মেরাজ বাতাসর উঅর। সমস্ত নবী রসুলগণরে যত মেরাজ আল্লায় গরাইয়্যে, মেরাজ ইন বেগ্গিনরে একত্রিত গরি আরেক্কান মেরাজ আল্লায় সাজাইয়েরে আঁরার নবীর মাধ্যমে গরাইয়্যে, এতাল্লাই আঁরার নবীর মেরাজ ইয়ানরে সুপার মেরাজ। মেরাজ হন মাসত সংঘটিত অইয়্যে, ইয়ান লই অনেক মতবিরোধ আছে, তবে প্রসিদ্ধ মত অনুযায়ী চলেদ্দে রজব মাসর 27 তারিক্কা রাইতত, সোমবারিগা রাইতত। মেরাজ কিয়ল্লাই সংঘটিত অইয়্যে, আল্লায় নিজে কোরআনত হইয়্যে, لنريه من آياتنا আঁই আঁর নবীরে আরশে আজিম ফইজ্জন্ত আনি জন্নত জাহান্নাম সব কিছু ভ্রমণ গরাইয়ি দে, আমি আল্লার কুদরতর নিদর্শনসমূহ পরিদর্শন গরাইবার লাই, দেহাইবার লাই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 51 বছর 8 মাস 20 দিন অইয়ে, হ বছর? শুধু বছরগান হঅ না, হ বছর, হ মাস, হ দিন, 20 দিন। আরো বিভিন্ন মতামত আছে। আল্লাহ পাক রব্বুল আলামিন আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মেরাজর ভ্রমণ গরাইবার লাই ফাটাইয়ে দে জিব্রাইল এবং মিকাইল দুয়া ফেরেশতা। জিব্রাইলর ফোঁয়ারও 70,000 ফেরেশতা, মিকাইলর ফোঁয়ারও 70,000 ফেরেশতা। 70 দগুণ 1,40,000 ফেরেশতার বহর লই নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মে হানির বাড়িত ঘুমন্ত। এই টাইমত যাইয়েরে জিবরাইল আমিনে আঁরার নবীর কনিষ্ঠ আঙ্গুল হেন্নুলি বেং গরি গরি লারের। আঁরার নবীজি টান ফাইয়ে। ওমারে এতন রাতিয়া জিবরাইল, তুঁই কেনে আইলা, হত্তুন, কিয়ল্লাই? জিবরাইলে হঅর, না, এনে ন আই, আঁরে ফাটাইয়ে দে আল্লায়। আজিয়া অনরে আরশে আজিমর প্রধান মেহমান বানাইয়ে, আঁর ফোঁয়ারে এহন আরশে আজিমর সফরত যা ফরিবো। আল্লার পয়গম্বর উইট্টে, উডিয়েরে জিবরাইল আমিনে আঁরার নবীরে প্রথমে লই গিয়ে দে জমজম কূপর পারত। হাসপাতাল ধরো না, জমজম হাসপাতাল। ইবারে কিছুক্ষণ হাসপাতাল ধইত্তো হইতো, কিয়ল্লা medical check up গরিবো দে। বিদেশ যাইবার আগে medical check up গরা ফরে দে ন নিয়া? তুঁই কি শুধু বিদেশ ন অওয়া? গুডা দুনিয়ার বিদেশ বেগ্গিন একত্রিত অইলে আসমান ফইজ্জন্ত অইবো না? জমিনত্তুন প্রথম আসমান ফইজ্জন্ত 500 বছরর দূরত্ব। আবার প্রথম আসমান ইয়ান মোটা দে 500 বছরর দূরত্ব। প্রথম আসমানত্তুন দ্বিতীয় আসমান 500 বছরর দূরত্ব। দ্বিতীয় আসমান ইয়ান আবার মোটা দে 500 বছরর দূরত্ব। প্রায় 7500 বছরর দূরত্ব সাত আসমান। এদ্দুর লং টাইম, লম্বা সফর আঁরার নবীয়ে যে গরিবো, medical check up গরা ফরিবো না ন ফরিবো? Medical check up গরাইবল্লাই লই গেইয়ে দে জমজম কূপর ফারত। ডাক্তর অইয়ে দে জিব্রাইল, হেলপার অইয়ে দে মিকাইল। যত সামান লাগে বেগ্গিন জন্নতত্তুন লই আইস্যে। আনি আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই গর্দনার ইয়ত্তুন অইতে ধরি নাভি ফইজ্জন্ত এভাবে ফারি ফেলাইয়ে। ইবারে আরবিত হয় দে শক্কে সদর, ফার্সিত হয় দে সিনা চাক, বাংলাত হয় দে বক্ষ বিদারণ, ইংরেজিত হয় দে open heart surgery. In এক্কানও বুইজদে নয়, বুঝিবল্লাই ইবার আলাদা উগ্গা নাম আছে, ইবারে হয় দে কুদরতি অপারেশন। কি অওয়া? কুদরতি অপারেশন। এইল্লা কুদরতি অপারেশন আঁরার নবীর ফুরা জিন্দেগিত চাইরবার অইয়ে। একবার অইয়ে দে বাল্যকালে, আরেকবার যৌবনকাল শুরু অইবার আগ মুহূর্তে, আরেকবার অইয়ে দে ওহী নাজেল অইবার আগে, আরেকবার অইয়ে দে মেরাজর দিন রাতিয়া। চাইরবার আল্লায় আঁরার নবীরে কুদরতি অপারেশন গরি, ভিতরে যত কিছু আছে বেগ্গিন জমজমর ফানি দি ধুই, আল্লার পক্ষত্তুন এলম, হেকমত, নূর স্পেশাল ভাবে দিয়েরে আবার অদে অদে সিলাই গরি দিয়ে। এইল্লা অপারেশন নবীর জিন্দেগিত হবার অইয়ে হইলাম দে বা চাইরবার। একবার অইয়ে দে 2.5 বছর বয়সত বা দুদু ভাই আব্দুল্লার সাথে ছাগল চরাইতে গিয়ে দে এডে। আর একবার অইয়ে দে যৌবনকাল শুরু অইবার আগে। আর একবার অইয়্যে দে ওহী নাজেল অইবার আগে, আর একবার অইয়্যে দে মেরাজর দিন রাতিয়া। অপারেশন শেষ। এবার উগ্গা বাহন আনা গেইয়্যে। ইসমুহু বুরাক, ইবার নাম অইয়্যে দে বুরাক। লাউনুহু আবিয়াজ, রং অইয়্যে দে সাদা। জিসমুহু কাজিসমিল ফারাস, শরীল অইয়্যে দে ঘোড়ার মতো। কাওয়াইমুহু কাকাওয়াইমিল বাঈর, ইবার গঠন অইয়্যে দে উডর মতো। সুরআতুহু মাদ্দা বাসরিহি, ইবা প্রতি সেকেন্ডে হদ্দুর যাইত ফারে, হদে যেদ্দুর চোখে ফথ দেহে, এদ্দুর ফইজ্জন্ত ইবার উগ্গা কদম ফরে। এমন দ্রুত বেগে যায় দে পৃথিবীত। ইবার নাম অইয়্যে দে বুরাক। বুরাক হয় দে বরকুনত্তুন বিদ্যুতরে। বিজ্ঞানী অলে লেহেদ্দে, বিদ্যুতর গতির চাইতেও আরো বেশি দ্রুত বেগে গেইয়্যে দে এন অইবো, আর নইলে বিদ্যুৎ এত অল্প টাইমত এত দূর যঅন্নান বিদ্যুতর পক্ষে সম্ভব নয়। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুরাকর উঅর সওয়ার, জিবরাইল আমিন লইয়েরে যারগই, হদ্দুর যাইতে ন যাইতে ফিছদ্দিত্তুন উগ্গা মাইনষে ডাক মাইরকে, "ইয়া মুহাম্মাদু।" রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফিছে ফিরিবল্লাই চাইয়্যে। জিবরাইলে হদ্দে, ন ফিরগন, সামনে যাত থাহন। আরেক্কা হদ্দুর গেইয়্যে, ফিছদ্দিত্তুন উগ্গা মহিলায় ডাক দিয়্যে। মহিলা ইবার বয়স 80, ফিন্দে দে জর্জেট টাঙ্গাইল শাড়ি। দেহার মুখত লাগেদ্দে এব্বেরে 18-20 বছরগিয়া, কিন্তু বয়স অইয়্যে দে 80। ইবায় ফিছদ্দিত্তুন ডাক মাইরকে, "ইয়া মুহাম্মদ।" আল্লার পয়গম্বর ফিছে ফিরিবল্লাই চাইয়্যে। জিবরাইল আমিনে হদ্দে, "হুজুর না, সামনে অগ্রসর অন।" সামনে অগ্রসর অইয়্যে, ফিছে আর ন ফিরে। হদ্দুর যাই জিবরাইল আমিনত্তুন আঁরার নবীয়ে ফুছার লর, "ও জিবরাইল, আঁরে প্রথমে যিবায় ডাক মাইরগে ফিছে ফিরতে ন হদে ইবা হন?" হদে, ইবা অইয়্যে দে শয়তান। অনে যদি ফিছে ফিরিতেন, অনর উম্মত বেগ্গুনরে শয়তানে গুমরা গরি ফেলাইতো। তো দ্বিতীয় ডাক মাইরগে দে ইবা, হদে ইবা অইয়্যে দে দুনিয়া। তো ইবায় ফিছে ফিরতে ন দে, হদে অনে যদি ফিছে ফিরিতেন, অনর উম্মত বেগ্গুন দুনিয়াদার অই যাইতো। হদ্দুর যঅনর ফরে জিবরাইল আমিনে হদ্দে, জাগা ইয়ানত এক্কা গরি লামা ফরিবো। হদে ইয়ান হন জাগা? হদে ইয়ান অইয়্যে দে তুর ফার। এই ফার ইবাত মইধ্যে এরি মুসা পয়গম্বরে আল্লাল্লা হতা হইয়্যে দে। ইবা যদিও বা গঠনর দিক দিয়েরে পৃথিবীর সবচেয়ে ছোড ফাহাড় অইলেও আল্লার হাছে ইবার মর্তবা, ইবার সম্মান অনেক বেশি। সুবহানাল্লাহ। আকাল্লু জিবালিল আরদি তুরুন ওয়া ইন্নাহু লাআযমু ইনদাল্লাহি কদরাও ওয়া মানজিলা। যদিও বা গঠনর দিক দিয়েরে তুর পাহাড় ছোড অইলেও আল্লার হাছে তুর ফাহাড়র অনেক দাম। আল্লার পয়গম্বর ইয়ত অবস্থান গরি সামান্য আবার বাহনত উডি, বুরাকত উডিয়েরে রওয়ানা দিয়ে। যাইতে যাইতে আরেক্কা হদ্দুর গেইয়্যে, হদ্দে হুজুর ইয়ত এক্কা লামন। হদে ইয়ান হন জাগা আবার উয়া ফথত ঘন ঘন লামদ্দে আঁরে? হদে ইয়ানর এহনর নাম অইয়্যে দে ইয়াসরাব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। আল্লার পয়গম্বরে হদ্দে, আঁই এডে কিয়ল্লাই আইস্যুম, আঁর বাড়ি তো মক্কা। এডে ক্যা আইয়্যি, এডে জাগা শর্ট অইয়্যে দে না? জিবরাইলে হদ্দে, হুজুর, জাগা শর্ট অইয়্যে দে নয়। অনে মেরাজর ভ্রমণ গরিয়েরে যাই বছর 1.5 বছরর মাথাত অনর স্বজাতি, অনর ফারাইল্যা প্রতিবেশী মক্কাবাসীয়ে অনরে দেশ ত্যাগ গরিবল্লা বাইধ্য গরিবো। ইতারা অনর যথাযথ মূল্য ন বুঝিবো, অনরে দেশান্তর গরি দিবো। অনে জাগা ইয়ানত আইবান, জাগা ইয়ানত এহন হনিকিয়াই ন চিনে, কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এন পরিচিতি লাভ অইবো দে, এমন শুহরত অইবো দে বিশ্বময়। কিয়ামত পর্যন্ত কোটি কোটি অনর উম্মত জাগা ইয়ানত আইবল্লাই আল্লার হাছে হাঁদিবো দে, প্রার্থনা গরিবো দে। সুবহানাল্লাহ। আল্লার পয়গম্বরে বয়ান ফরমার, ও জিব্রাইল, আঁই তো আঁর ফারাইল্যা প্রতিবেশী অলল্লা হনো প্রকারর অশুভ আচরণ ন গইল্যাম। তারা আঁরে কিয়ল্লা দেশান্তর গরিবো? জিবরাইল আমিনে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মক্কার কাফের অলে তারার নিজর ক্ষমতা পাকাপোক্ত গরিবল্লাই তারার বাফদাদার 14 গুষ্টি অইতে যে সমস্ত শিরিকি কর্মকাণ্ড গরি গরি আইয়ের, অনে যেত্তে তৌহিদর দাওয়াত দিতো লাইগ্যোন, রেসালতর দাওয়াত দিতো লাইগ্যোন, মানুষ সেই পুরান্তি হাইল্যা ভ্রান্ত মতবাদিন ছাড়িয়েরে অনর দলর অন্তর্ভুক্ত অই যার। ইয়ান কাফের অলে বরদাস্ত ন গরের। অনর হনো দোষ নাই। কাফের অলে বাইধ্য গরি অনরে দেশান্তর গরি দিবো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইতারা দেশান্তর গরনর ফরে অনে জাগা ইয়ানর মইধ্যে আইবান, জাগা ইয়ানরে এহনো ফইয্যন্ত হনিকিয়াই ন চিনে, নামদ্দ ন ফুনে ইয়াসরব। কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। এই জাগা ইয়ানর এমন দাম বাড়িবো। অনর মসজিদর মইধ্যে যদি হনিকিয়াই এক রাহাত নামাজ আদায় গরিত ফারে, আল্লায় এক রাহাত নামাজর বিনিময়ে 50,000 রাকাত নামাজর সওয়াব দান গরিবো। ইয়া কিয়ামত ফইয্যন্ত মানুষ জাগা ইয়ানত যাইবল্লাই চইট গরের নে ন গরের ইয়া? যেন হইয়ে এন নে ন? মানুষত্তুন ফুছার লইলে, ওয়া, তোঁয়াত্তু যদি বিদেশ যাইবার সুযোগ অইলে হডে যাইবা হঅ? বেগ্গুনর আগে হইবো দে আঁই এক্কা সৌদি আরব যাইয়ুম। হদ্দে ওয়া, এডে বলে টিঁয়া ফইসা হামাইন ন ফার, হদ্দে টিঁয়া হামাইন ন ফাইল্লেও হমাসে হম আঁই আল্লার ঘরগান চাইত্তে গিয়ুম, রসুলর রওজান জিয়ারত গরাইত্তে গিয়ুম। হতা ন নে ওয়া? জাগা ইয়ানর হনো ফরিচিতি ন আছিল। কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এন দাম বাড়ি গিয়্যই দে, কিয়ামত ফইয্যন্ত যারা প্রকৃত আশেকে রসুল, যারার কলিজার ভিতর আল্লার পয়গম্বরর মুহাব্বত আছে, নবীর মুহাব্বত প্রমাণ গরিবল্লাই ইতারা জাগা ইয়ানরে বাছাইকৃত গরি তুয়াই তুয়াইয়েরে এডে আই যাইবোই। যারা প্রকৃত নবীর আশেক, ইতারা বারবার যাইবল্লাই চাইবো দে হডে? সিটাং। তুই সিটাং জাম গরি ফেলে। যারা প্রকৃত আল্লার পয়গম্বরর আশেক, ও ভাই, বুঝিবল্লা হইদ্দে, এই সুযোগ আর হডে ফাইবা না নে? মানে মফত আই আইয়েরে বুঝি যাই গই ন ফাইল্লে আর এই বুঝানির সময় ইবা হডে ফাদ্দে? যারা প্রকৃত আশেকে রসুল, ইতারা সব সময় আল্লার হাঁছে দোয়া গরে, আল্লার হাঁছে কান্নাহাটি গরে, دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گاه به مکه منزلم گاه در مدینه جا کنم. بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شور واویلا کنم. ইয়ত্তুন আল্লার পয়গাম্বররে লই গিয়ে দে বাইতুল মুকাদ্দাসত। এডে আল্লায় সমস্ত নবী রসুলগণ বেগ্গুনরে একত্রিত গরি গিয়ে। সুবহানাল্লাহ ন হইবেন? ইয়ত্তুন আরেক্কান হতা বুঝিল, সমস্ত নবী রসুলগণ এন্তেকাল অনর সাথে সাথে আবার জীবিত অই যায়, জীবিত অইয়েরে হনো নবী রসুল ফারায় ফারায় ন বেড়ায়। হতা বুঝাই না জানি? সমস্ত নবী রসুলগণ এন্তেকাল অনর সাথে সাথে আবার জীবিত অই যায়। আঁরার নবীও বর্তমান রওজায়ে পাকত মইধ্যে জীবিত নাকি মৃত? এডে ওয়াবি দেইক্যো নি? হতা হইতো ন চাদ্দে। গেইল ফুনিবা যে হারা হঅ। আঁরার নবী রওজায়ে পাকত জীবিত নাকি মৃত? জীবিত। হ্যাঁ, আঁরার নবী বর্তমান রওজায়ে পাকত আঁরার নবী মুর্দা নাকি জিন্দা? আঁরার নবী জিন্দা নবী। হঅ, আঁরার নবী। তো আঁরার নবীরে মরা হডে হইয়ে? কিয়ল্লা মিছা হতান হইলে এদ্দুর মানুষ সাক্ষী রাহি? এডে কিছু ন অইবো অদন। এডে অদন যাইবো এগো হইয়েরে। কিন্তু ময়দানে মাহাশরত আল্লার আদালতত যেদিন বিচার অইবো, এদিন সামনে বোয়া গরাইয়েরে যেদুক্কুন মানুষ আছিল, বেগ্গুনে অনর বিরুদ্ধে সাক্ষী দিবো। আঁরা নবীরে মরা হডে হইয়ি দে? আঁরা বেগ্গুনর আকিদা এবং বিশ্বাস অইয়ে দে, আল্লার পয়গম্বর রওজায়ে আতহারত মইধ্যে জীবিত, আগর চাইতে আরো বেশি শক্তি লইয়েরে জীবিত। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته. আল্লার পয়গম্বর বয়ান ফরমার, যারা নাকি দূরত্তু তাই আঁই নবীর উঅর দরুদ ফরে, আল্লারও কিছু নির্ধারিত ফেরেশতা অল আছে, তারার দায়িত্ব অইয়ে দে سياحين في الأرض يبلغوني من أمتي السلام. ওই ফেরেশতা উনর ডিউটি অইয়ে দে ইতারা বোয়াইল্যা মুরত মইধ্যে চার দোয়ানর হান্ডাত বইয়েরে আব্দুস সামাদ নামর এক ব্যক্তি আল্লার পয়গম্বরর উঅর দরুদ সালাম প্রেরণ গরিগে, তহন ওই ফেরেশতা ইবায় লিস্টি গরিবো, দরুদ ফরইন্নার নাম লেইবো, বাফর নাম লেইবো, হন জাগাত ফরিগে জাগার নাম লেইবো। প্রতি সোমবার এবং বৃহস্পতিবার ওই লিস্টি বেগ্গিন লই যাই আল্লার পয়গম্বরর রওজায়ে পাকত জমা দিবো। সুবহানাল্লাহ। আর যারা নাকি সময় খরচ গরি, টিঁয়া খরচ গরি, 6 ঘন্টা বিমানত চড়িয়েরে যারা রওজায়ে আতহারত যাইবো, আল্লার পয়গম্বরর রওজায়ে পাকর সামনে থিয়াইয়েরে যেত্তে উম্মতে দরদ, মুহাব্বত, ভালোবাসা, আবেগ বেগ্গিনরে এক জাগাত গরি, যেত্তে উম্মতে ডাক মারিবো, "الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله، الصلاة السلام عليك يا رحمة للعالمين، الصلاة السلام عليك يا شفيع المذنبين." আল্লার পয়গম্বরর রওজায়ে পাকত সামনে লই যেত্তে বন্দায় "الصلاة السلام عليك يا رسول الله" হই ডাক মারে, আল্লার পয়গম্বরে বয়ান ফরমার, "سمعته", আমি নবী জিন্দা, আমি নবী সেই উম্মতর সালাম নিজর কানে ফুনি। তো রসুলে নিজর কানে ফুনে হদ্দে মরা দেই নে জিয়াতা দেই? তবে অনর বিবেকর হাছে আঁই এক্কা বিচার দি যাইয়ুম, ইয়ান অইয়ে দে, অনে হষ্ট গরি যাইয়েরে রসুলরে সালাম দঅন নান ভালা অইবো, নাকি অনর সালাম ইবা লইবল্লাই রসুলরে বইল্লা আনি ফেলাইলে ভালা অইবো, ইয়ান বিচার অনে গরি যাইয়ুম। الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله. এভাবে গরি যখন ডাক মারিবেন, ইয়ান নিজে সশরীরে যাইয়েরে রওজায়ে পাকরে সামনে লইয়েরে ডাক মারো, ইবা অইয়ে দে আদব। তইলে সমস্ত নবী রসুলগণ বেগ্গুন এন্তেকাল অনর সাথে সাথে আবার কি অই যায়গই? জীবিত অইয়েরে ফারা বেড়াইনে হডে তাহে? নিজ নিজ তাহে। শুধু উগ্গুয়া রাইত বাদে। উগ্গুয়া রাইত, উগ্গুয়া রাইত। ইবা হন্নো? এই মেরাজর রাইত ইবাত। ইবাত মইধ্যে আল্লায় আদম অইতে ঈসা আলাইহিমুসসালাম ফইয্যন্ত সমস্ত আম্বিয়ায়ে কেরাম বেগ্গুনরে এই মসজিদুল আকসার মইধ্যে লই আইস্যে। সুবহানাল্লাহ। জিবরাইল আমিন আল্লার পয়গম্বররে ইয়ত লই যাই, বুরাক ইবারে এক জাগাত বাঁধি রাইক্যে, আজান দিয়ে, উজু হালাম বানাইয়ে, নামাজর ইমামতির টাইম আইস্যে। আদম আলাইহিস সালাতু ওয়াস সালামে মনে মনে কল্পনা গরের, আজিয়ার ইমাম যদি আঁই বনিত ফাইত্তাম। কিয়া? ইবা হনো সাধারণ ইমামতি নয়, ফিছদি আছে দুন অইয়ে দে সাধারণ হনো মানুষ নয়। আজিয়ার যিবা ইমাম অইবো, ইবা অইয়ে দে ইমামুল আম্বিয়া, সমস্ত নবী অলর ইমাম। যেই নবী অলর ফুরা জিন্দেগিত হনো গুনার দাগ নাই। কবলান নুবুওয়া, বাদান নুবুওয়া, নবী অইবার আগে, নবী অনর ফরে, হনো নবীত্তুন ফুরা জিন্দেগিত এক চুল পরিমাণ হনো গুনার দাগ। ন হদ্দে গেল বেগ্গুনে? জুট গরদ্দে না? ইমান থাইবো না? বিশ্বাস ইয়ানত ঘাটতি থাইলে। খেলা মনে গরি বস্তু। সমস্ত নবী রসুলগণ বেগ্গুন, কবলান নুবুওয়া, বাদান নুবুওয়া, নবী অইবার আগো, নবী অনর ফরো, সমস্ত নবী রসুলগণ বেগ্গুন নিষ্পাপ, মাসুম, বেগুনা, হনো নবীত্তুন হনো গুনা নাই। ইয়ান মানিলে ইমান পরিপূর্ণ অইবো, ন মানিলে ইমানত সন্দেহ আছে। আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আঁই যেহেতু বেগ্গুনর বাপ, অইত ফারে ইমামতিত নাম আঁরগান আইবো। ইব্রাহিম আলাইহিস সালাম হদ্দে, যেহেতু আঁই আল্লার খলিল, অইত ফারে নাম আঁরগান আইবো। মানে প্রত্যেকজনে চাদ্দে জমাত ইবার ইমামতি গরিবল্লা। কিয়া? সমস্ত নবী অল আরগুন যুন আছিল, বেগ্গুন আছিল দে এতদিন ফইয্যন্ত মুক্তাদি অলর ইমাম, নবী অলর ইমাম তো ন। ইয়া তো অইবো দে ইবা নবী অলর ইমাম। এই মর্যাদা আল্লায় হারে দের? ঈসা আলাইহিস সালাম হদ্দে কেন আঁরে দিবো আল্লার। মুসা আলাইহিস সালাম হদ্দে কেন আঁরে দিবো আল্লার। যেত্তে বেগ্গুনত্তুন উজু হালাম বানাইয়েরে নমাজর কাতার রেডি অই গিয়ই। আল্লাহ পাক রব্বুল আলামিন জিবরাইল আমিনরে ডাক মারের, "ও জিবরাইল, কি চাইলা? আজিয়ার এই পবিত্র নবী অলর জমাত ইবার ইমাম বনিবো দে পৃথিবীত অইন্য হনো নবী নয়, কেবলমাত্র মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" আঁরার নবীরে ইমাম বানাই দিবো। তইলে আঁরার নবী ইমামুল কি অইয়্যে? আম্বিয়া। আঁরার নবী কি অইয়্যে? ইমামুল আম্বিয়ার উপাধিতে ভূষিত অইবো। ইবা অইয়্যে দে, ইবারে কোরআনর ভাষা হয় দে এসরা। সুবহানাল্লাযী আসরা বিআবদিহি, এদ্দুর ফইয্যন্ত ইয়ান অইয়্যে দে কোরআনর দ্বারায় প্রমাণিত। মসজিদে হারাম অইতে মসজিদে আকসা ফইয্যন্ত। হনিক্যা অস্বীকার গইল্লে ইমান থাইতো ন। ইয়ার ফরর সফর অইয়্যে দে মসজিদে আকসাত্তুন সুম্মা মিনহু ইলাস সামাওয়াতিল উলা। ইয়ার ফর এবার সফর অইবো দে উঅর মিক্যা। জিবরাইল আমিন সহ আঁরার নবী সহ এবার উঅর মিক্যা সফর শুরু। যাইতে যাইতে প্রথম আসমানত গেইয়্যে, প্রথম আসমানত যাইয়েরে যেত্তে নাকি দরজার মইধ্যে টুলকি মারি গিয়ে, ভিতরত্তুন আওয়াজ আইয়ের, "মান আনতা, তুমি কে?" জিবরাইলে হদ্দে, "আনা জিবরাইল।" ভিতরত্তুন আবার আওয়াজ আইয়ের, "ওয়া মান মাআক, তুমার সাথে আছে যে সেইটা কে?" হদ্দে, "হাযা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" হদ্দে, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদ্দে, ইবারে এডে দাওয়াত দিয়া গেইয়্যে না? হদ্দে, ইবা আজি আরশে আজিমর প্রধান মেহমান। দরজা খুলি দিয়ে, প্রথম আসমানত গেইয়্যে, সাক্ষাৎ অদ্দে হযরত আদম আলাইহিস সালাতু ওয়াস সালামর লয়। প্রথম আসমানত আদম আলাইহিস সালামর সাক্ষাৎ অই। জিবরাইল আমিনে আদমর পরিচয় গরাই দিয়ে, "هذا أبونا آدم فسلم عليه." হুজুর, ইবা আঁরার বাফ আদম, সালাম কালাম গরন। আল্লাহর পয়গম্বরে সালাম গরিগিয়ে, আদম আলাইহিস সালামর আঁরার নবীল্লা হতাবার্তা হই, এবার গেইয়ে দ্বিতীয় আসমানত, এডে সাক্ষাৎ অর হযরত ঈসা এবং ইয়াহিয়া আলাইহিমাস সালাতু ওয়াস সালাম, তারা দুনুজনল্লা আঁরার নবী হতাবার্তা শেষ গরি, এবার গেইয়ে তৃতীয় আসমানত, এডে যাইয়েরে সাক্ষাৎ অর হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামল্লাই, ইউসুফ আলাইহিস সালামল্লা আঁরার নবীল্লা সাক্ষাৎ অই, হতাবার্তা শেষ গরি, এবার গেইয়ে চতুর্থ আসমানত, এডে সাক্ষাৎ অর হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালামল্লাই, ইদ্রিস আলাইহিস সালামল্লাই আঁরার নবীল্লা সাক্ষাৎ হতাবার্তা শেষ গরি, এবার গেইয়ে পঞ্চম আসমানত, এডে সাক্ষাৎ অর হযরতে হারুন আলাইহিস সালাতু ওয়াস সালামল্লাই, হারুন আলাইহিস সালামল্লা সাক্ষাৎ শেষ গরি, এবার গেইয়ে ষষ্ঠ আসমানত, ষষ্ঠ আসমানত সাক্ষাৎ অর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামল্লাই, মুসা আলাইহিস সালামল্লা সাক্ষাৎ শেষ গরি, এবার গেইয়ে সপ্তম আসমানত, এডে সাক্ষাৎ অর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামল্লাই। সুবহানাল্লাহ। এই সাত আসমানত উল্লেখযোগ্য 27 জন আম্বিয়ায়ে কেরাম অলল্লাই আঁরার নবীল্লা সাক্ষাৎ অই, এবার গেইয়ে সিদরাতুল মুনতাহা ফইজ্জন্ত। তার আগদি ফাশে জন্নত সাইর গরিগিয়ে, ভ্রমণ গরিগিয়ে, জাহান্নাম ভ্রমণ গরিগিয়ে, ইন বেগ্গিন চাইয়েরে জন্নতর নিয়ামত, জাহান্নামর আজাব, ইন বেগ্গিন আল্লাহর পয়গম্বরে পরিদর্শন গরি, সিদরাতুল মুনতাহার ইয়ত যাই, জিবরাইলে হদ্দে, আঁই আর যাইত ফাইত্তাম ন। যেই জিবরাইল মক্কা শরীফ অইতে সিদরাতুল মুনতাহা ফইজ্জন্ত গেইয়ে, এই জিবরাইল সাইয়্যিদুল মালাইকা ইয়ত যাই নূরর জগতর রাজা সারেন্ডার অই গেল। আঁরার নবীরে মানুষ কইলে নবীর ইজ্জত বাড়িবো দে। যিয়ত ফেরেশতা নূরর সর্দারে সারেন্ডার গরের, ইয়ত্তুন মানুষর সর্দার মুহাম্মাদুর রাসূলুল্লাহর সফর শুরু। جو سدرہ منتہا جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ کیا کروں میں بیاں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا۔ আল্লাহর পয়গম্বরে ডাক মারের, ও জিব্রাইল, মক্কা শরীফ অইতে এই ফইজ্জন্ত তুঁই আছিলা, অক্তর উঅত ইয়ত আইয়েরে আবার আঁরে ছাড়িয়েরে একা হডে ফেলাই যর গই? জিব্রাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই বরই গাছ ইবা ফইজ্জন্ত আঁর শেষ সীমানা, আঁত্তুন 600 ডানা আছে, ফাঁক আছে। হুজুর, আঁই যদি এই সীমানা ইয়ানত্তুন আরেক কদম সামনর মিক্কা মারি, আল্লাহ পাকর নূরর তজল্লি আঁই সইজ্য গরিত ন ফারিগম, আঁর সমস্ত ডানা বেগ্গিন জ্বলি যাইবো। আল্লাহর পয়গম্বর সিদরাতুল মুনতাহাত্তুন এবার গিয়ে সুজা আরশে আজিমত। আরশে আজিমত যাইয়েরে আল্লাহর পয়গম্বরে কি হর, যেইমাত্তর আল্লাহ পাকল্লা সাক্ষাৎ গরিয়েরে হদ্দে, আত্তাহিয়াতু লিল্লাহ ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। এবার আল্লাহর পক্ষত্তুন আল্লাহর পয়গম্বররে সংবর্ধনা জানার, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর পয়গম্বরে সালামর জোয়াব দের, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। এই দৃশ্য যেত্তে নাকি আরশ বহনকারী ফেরেশতা অলে দেইক্যে, ইতারা আবার ডাক মারি উইট্যে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহর পয়গম্বরল্লা আঁরার নবীল্লাই সরাসরি সাক্ষাৎ অইয়্যে। কেন অইয়্যে? হবার অইয়্যে? একবার তো অইয়্যে দে ফথমে যেইমাত্তর। আর নবার অইয়্যে দে হডে, ওই নুয়াজ দিয়ে দে 50 অক্ত, তো ফাঁচ ফাঁচ গরি নবার আসা যাওয়া ন গরে আবার? তো নবার আসা যাওয়া গরি গিয়ে, একবারত ফাঁচ ফাঁচ গরি হমাইয়ে, 5 নং 45। এই ইন্দি নবার। ফইলা যেমত্তর একবার, নামাজ হমাইতে গিয়ে দে হবার? নবার। তো 9 আর 1-এ 10। মেরাজর দিন রাতিয়ে আঁরার নবীর লই আল্লাহ পাক রব্বুল আলামিনর লই সরাসরি 10 বার সাক্ষাৎ অইয়ে, সুবহানাল্লাহ। সরাসরি সাক্ষাৎ অইয়ে। আবার ঘুমত নয়, চেতনত। দেখো, আঁরার নবীর মেরাজ ঘুমত নাকি চেতনত? ঘুমন্ত অবস্থায় নাকি জাগ্রত অবস্থায়? জাগ্রত অবস্থায় দে কেনে বুঝিলাম? হয়তো মেরাজর ঘটনা ইয়ান শুরু গইত্তে আল্লাহ কি হইয়ে? সুবহান। সুবহান শব্দ ইবা ব্যবহার গরা যায় দে হডে? হনো এক্কান আশ্চর্য ঘটনা অইলে সুবহানাল্লাহ এন হোয়া যায় দে আশ্চর্য অইলে। এহন আশ্চর্য অইবো দে হঁত্তে? অনরে যদি মহতম সাব হুজুরে হয়, ইয়ে আইয়েরে, হদে হালিয়া রাতি আমেরিকা গেইলাম, এত্তুন আবার 12টা বাজে গেইয়ি, 3টা বাজে আবার আমেরিকাত্তু আইগিয়ি। হ্যাঁ, হইলে তো মহতম সাবরে মাইনষে কি হইবো? হদে মৌলভী আব্দুল লতিফ সাব বয়স অইয়ে তো। কি হর ন হর ঠার ন ফার। রাইতর 12টা বাজে বলে আমেরিকা যাই, 3টা বাজে বলে আবার আইগিয়ি। ইচ্ছে ওয়াবি অলর হতা দেইক্কো নি? মাইনষে ন হইবো? তো যদি হুজুর এন হয়, হদে ও স্বপ্নত হইদ্দে। ও, স্বপ্ন না? স্বপ্নত অইলে 3 ঘন্টা ন, 3 মিনিটে যাই আইত্তে পারে। ইয়ান এত আশ্চর্য নয়। স্বপ্নর মধ্যে যঅন্নান আশ্চর্য নয়। জাগ্রত অবস্থাত, চেতন অবস্থাত যঅন্নান কি দে? আশ্চর্য দে। তো যেহেতু আঁরার নবীর মেরাজ জাগ্রত অবস্থাত সশরীরে অইয়ে, ইয়ান আশ্চর্য দে, আল্লায় মেরাজর ঘটনা শুরু গইত্তে হদ্দে সুবহান। আচ্ছা, আরেক্কান, মেরাজর সফর আঁরার নবীয়ে নিজে গরি গিয়ে দে নাকি আল্লায় গরাইয়ে দে? এতাল্লা বিজ্ঞানী অলে যিন হয়, হদে ইন সম্ভব কেনে? এইল্লা কেনে যাইত ফারিবো? এদ্দুর ফঁত, ইন এডে গেলে অইন্য জগতদ্দি ফুরি কেনে ন যাগই, ফানির ইন্দি ভিজি কেনে ন যাগই, বাতাসর ইন্দি উড়ি কেনে ন যাগই? এই যে সমস্ত আজগবি হতা ইন ইতারা হর, বেগ্গিনর জোয়াব অইয়ে দে এক্কান, আল্লায় আঁরার নবীর মেরাজর সফর ইবা আঁরার নবীয়ে নিজে গরি গিয়ে দে নয়, বরং ইবা আল্লার হুকুম অইয়ে, আল্লায় যে হনো ভাবে আল্লার কুদরতত আছে, আঁরার নবীরে অল্প টাইমত এই ভ্রমণ ইবা সম্পাদন গরাইয়ে। সুবহানাল্লাহ। আল্লার হতা হই 50 ওয়াক্ত নামাজ, এত্তুন 45 হমাই দিয়ে মুসা আলাইহিস সালামর সুপারিশে। আঁরার নবী মুসা আলাইহিস সালামর সুপারিশে আল্লার হাঁছে গেইয়ে, ইন বেগ্গিন লই আবার মক্কা শরীফ আইগিয়ে। ইন আঁই সাগররে ফইরর ভিতরে আনি হইদ্দে। এর মাঝখানে আরো বউত লম্বা হতা আছে, সংক্ষেপে হইদ্দে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে আইস্যে, আইয়নর ফরে যেত্তে মেরাজর ঘটনা বয়ান গরি গিয়ে, এবার মানুষ অলে অস্বীকার গরে। আচ্ছা, অনে হন চাই, যদি স্বপ্নর হতা হইতো, কিয়া অস্বীকার গইত্তো না? কিয়া যদি হইতো, আঁই গত রাতে স্বপ্নর মধ্যে এডে এডে গেইয়ি, ও বালা, এন হইবো। তইলে কাফের অলে যে অস্বীকার গরি গিয়ে, ইয়ানও এক্কান দলিল দে আঁরার নবীর মেরাজ স্বপ্নত ন অই চেতনত অইয়ে দে। আর নইলে কাফের অলে অস্বীকার গরনর হনো প্রশ্নই নাই। আঁরার নবী যেত্তে মেরাজর ঘটনা ইয়ান বর্ণনা গরি গিয়ে, কাফের অল বেগ্গুনে তালি মারের। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে যাইয়েরে হঅর গই, আবু বকর, তোঁয়ার বন্ধু কি হঅর ফুইন্যো নে? হ, কি হঅর? হদ্দে ইবা বলে গত রাতিয়া মাত্র অল্প টাইমত, ফুরা টাইমও নয়, লাইলান। বিআবদিহি লাইলান, নকরা, অল্প টাইমত। এত্তুন বলে ফইলা বাইতুল মকদস, এত্তুন বলে প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম আসমান, সিদরাতুল মুনতাহা, জান্নাত, জাহান্নাম, আরশ, কুরসি, সব কিছু ভ্রমণ গরি রাইতে রাইতে বলে আবার আইগিয়ে দে। আঁরা তো এতদিন মনে গরগিলাম দে তোঁয়ার বন্ধু ইবা 8 আনা ফঅল আর 8 আনা গম। ইয়া তো দেই দে 16 আনা ফঅল অই গিয়ে ফাল্লা। নাউজুবিল্লাহি মিন জালিক। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, কাফের যিবা সংবাদ দিয়ে ইবারে হদ্দে, ও কাফের আবু জেহেল, আঁর নবীর মুখদি বাইর অইয়্যে নে, হতা ইয়ান হইয়্যে নে? আবু জেহেল হদ্দে, কি হঅ? আঁই মিছা হতা হইদ্দে? এই যে হদ্দে। আবু বকর হদ্দে, যদি আঁর নবী হইয়্যে দে অয়, ইয়াত্তুন আরো হম টাইমত, ইয়াত্তুন আরো বেশ জাগাত গেইয়্যে, ইয়ানও যদি আঁর নবী হইয়্যে দে অয়, তইলে হনো দলিল ছাড়া, কিচ্ছু ছাড়া আমি আবু বকর ইয়ান মানি লইলাম। মুহাব্বত হারে হয় দে? আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে সম্বোধন গরের, ডাক মারের, ও আমার হাবিব, এতদিন ফইয্যন্ত আবু বকর আছিল দে, আবু বকর ইবনে আবি কুহাফা রাদিয়াল্লাহু আনহু। আজিয়ার তারিখত্তুন আবু বকরর উপাধি অইবো দে সিদ্দিক। معراج کی تصدیق سے بو بکر ہو صدیق، معراج کی تصدیق سے بو بکر ہو صدیق، انکار سے بو جہل ہوئے دین کا زندیق، انکار سے بو جہل ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج تو کرسی شدہ و سبع سماوات، آدم سے براہیم سے بھی ہوئی ملاقات۔ معراج میں دکھلائی تمہیں ساری خدائی، اللہ نے بتایا ہے وہاں راز نہائی۔ কাফের অল বেগ্গুনে ঠাট্টা গরে। হদিন ফলা হতা না? নাউজুবিল্লাহ মিন জালিক। শুধু ঠাট্টাই গরের দে নয়, আইয়েরে আরো উল্টা পাল্টা প্রশ্ন গরের। কি হর? ও মুহাম্মদ, তোঁয়ার হতা তো আঁরা মানি লই ন ফারির। অল্ফ টাইমর মইধ্যে এত লম্বা টাইম সফর ইয়ান অল্ফ টাইমত কেনে গরিলা? চাই তইলে আঁরার হদিন প্রশ্নর উত্তর দঅ। হদে কি প্রশ্ন? তুঁই যদি উঅরর সফর বাদ দঅ, ইয়ত্তুন যদি বাইতুল মুকাদ্দাস গেইয়্য দে অয়, তইলে আঁরারে হঅ চাই, বাইতুল মুকাদ্দাস ইয়ান স্কয়ার জাগা হদ্দুর, এডে দরজা হউয়ান, জানালা হউয়ান, জানালার মইধ্যে উক হউয়া, তজ্জা হউয়ান, ফেরাক হউয়া, ইন আঁরারে হঅ। ইন উগ্গা প্রশ্ন নে? অনর ফারার মসজিদর মইধ্যে অনে নোয়াজ ফইত্তো লাইগ্যোন দে হ বছর? তো উগ্গা মানুষ যদি যাইয়েরে অনত্তু ফুছার লয়, উডা তারার মসজিদর মইধ্যে দরজার মইধ্যে তজ্জা হউয়া? হদে আঁই হই ন ফারি। তুই ন যাস? হদে ন যাই কি? এডে আঁই তজ্জা গইনতো যাইদ্দে না? উক গইনতো যাইদ্দে না মসজিদত? আরো ইবা দ্রুত বেগে সফর অইয়্যে দে। এডে তজ্জা উক গনিবার সময় আছে না? কিন্তু কাফের অলে হদ্দে, না, আঁরা ন মাইন্যুম, আগদি আঁরারে ইনর হিসাব দঅ। আল্লার পয়গম্বর পেরেশান অই গিয়ে। আল্লাহ পাকে জিব্রাইল আমিনরে ফাটাইয়ে, ও জিব্রাইল, আঁর নবীরে টেনশন ন গইত্তো হঅ, আঁর নবীরে হনো পেরেশানি ন গইত্তো হঅ। কিয়া? যেই নবীর এই মেরাজর ঘটনা ইয়ান স্বয়ং সংঘটিত গরাইয়ে দে হনে? এতল্লাই যত প্রশ্ন গরিবো গরক, উনর সহজভাবে উত্তর দিবার এন্তেজাম ব্যবস্থা হনে গরিবো, বড় গরি হঅ চাই। ساری دنیا ہو مخالف ورنہ پر کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے۔ জিবরিল আমিন আইয়েরে আল্লার পয়গম্বররে এরশাদ গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে কাফের অলর প্রশ্নর মইধ্যে টেনশন ন গরিয়ন, তারারে আগামী হালিয়া 10টা বাজে বেগ্গুনরে খাতা হলম লই আইতে হঅ। একজন একজন গরি এতুগ্গুনর উত্তর দিয়া ন যাইবো। আল্লার পয়গম্বরে কাফের অলরে হইয়ে, তোঁয়ারা যা প্রশ্ন গরিবা আগামী হালিয়া 10টা বাজে আইস্যো, আঁই সমস্ত প্রশ্নর উত্তর দিয়ুম ইনশাআল্লাহ। এন হইয়েরে আল্লাহর পয়গাম্বর তারারে বিদায় গরি গিয়ে। তার ফরর দিন যেত্তে কাফের অল আইস্যে, ফুরা বাইতুল মুকাদ্দাসর নকশা ইয়ান আল্লাহ পাক রব্বুল আলামিন আঁরার নবীর সামনে আনি দিয়ে। এবার আঁরার নবীয়ে চাই চাইয়েরে হঅর, হদ্দে কাফের গেতারা লেক, দুইন্ডা হদি জানালা এতুয়ান, দরজা এতুয়ান, দরজার মইধ্যে উক এতুয়া, তজ্জা এতুয়া, ফেরাক এতুয়া, ইন বেগ্গিন আল্লাহর পয়গাম্বরে চাই চাই হইয়ে, ইতারা বেগ্গিন লেহি লইয়ে, লেহি লইয়েরে মানুষ উগ্গা ফাটাইয়ে, তারা তুই যাই যা, ইঞ্চি টেপ দি মাফিয়েরে চাবি, সামাইন্য এক চুল পরিমাণ যদি বেশ কম অইয়ে দে অয়, মুহাম্মদরে বাজাইবার লাই ইবা অইয়ে দে সুবর্ণ সুযোগ। মানুষ যিবারে ফাটাইয়ে, ইবায় বাইতুল মুকাদ্দাসত যাই, আল্লাহর পয়গাম্বরে যেভাবে হইয়ে মিলাইয়েরে চাইয়ে, এত্তুন আইয়েরে ওই কাফের অলরে হদ্দে, ভাই, আঁরে হডে ফাটালি, ইয়ত বইতে আইয়েরে যেভাবে হইয়ে, অনেক চেষ্টা গরি চাই, এক চুল পরিমাণ বেশ কম ন ফাই, যেভাবে হইয়ে বাইতুল মুকাদ্দাসত সেভাবে আছে, সুবহানাল্লাহ। ساری دنیا ہو مخالف ورنہ پر کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے۔ কাফের অলে মেরাজর ঘটনারে কি গরি গিয়ে? অস্বীকার গরি গিয়ে। অস্বীকার গরি গিয়ে দে কিয়ল্লাই? মেরাজ ঘুমত অইয়ে দে নাকি চেতনত অইয়ে দে? চেতনত, জাগ্রত অবস্থাত সশরীরে অইয়ে দে। হুজুরে সশরীরে অইয়ে বুলি হইয়ে দে, ইতারা কি গরি গিয়ে দে? অস্বীকার গরি গিয়ে দে। তাছাড়া কোরআন শরীফত আল্লাহ হইয়ে দে বিআবদিহি, আব্দুন হয় দে কিয়রে? রুহরে না? রুহ মাআল জাসাদ, অর্থাৎ শরীর এবং রুহ দুনিয়ানর সমন্বয়, ইবারে হয় দে আব্দুন, ইবারে হয় দে কি? আব্দুন। তইলে কোরআন শরীফত যে জাগাত মেরাজর ঘটনা বয়ান গরি গিয়ে আল্লাহ, জাগা ইয়ানর মইধ্যে কি হইয়ে? সুবহানাল্লাযী আসরা বিরূহিহি নয়। কি হইয়ে দে? বিআবদিহি। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। পবিত্র সেই সত্তা, সেই রব, সেই আল্লাহ, যিবায় নিজর বান্দা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে রাত্রিকালীন ভ্রমণ গরাই মসজিদে হারামত্তুন মসজিদে আকসা ফইয্যন্ত লই গিয়ে। তইলে মেরাজর সফরত হুজুররে লই গেইয়ে, হুজুররে লই গেইয়ে, লই যাইয়েরে আবার এত্তুন মুহূর্তর ভিতর আল্লায় আবার মক্কা শরীফ লই আইস্যে। যিবারে লই যা ফরে, যিবারে আবার লই আ ফরে, ইবা সব জাগাত হাজের নাজের দেই। বুঝছো? ইয়ান ওয়াজ শোনার দিন। এই প্রত্যেকখান হতায় মানুষর আকিদা শিখার দে। উগ্গা মানুষ যে হনো জাগাত সব সময় আছে, ইবাত্তু আবার যা ফরে না? যা ফরে দে হাত্তুন, ন তাহে দে ইবাত্তুন। আ ফরে দে হাত্তুন, যা ফরে দে ইবাত্তুন। হ্যাঁ, ন? তইলে আল্লাহর পয়গাম্বর মেরাজর ভ্রমণর মইধ্যে গেইয়ে, আল্লাহ পাকে লই গেইয়ে, লই গেইয়ে দে এত্তুন আবার আইন্যে। এই মেরাজর ঘটনায়ও এ হতা প্রমাণ গরের, আঁরার নবী সর্বজাগাত হাজের ও নাজের নয়। সর্বজাগাত হাজের ও নাজের কেবলমাত্র হন? এই বড় গরি হ, কেবলমাত্র হন? সব জাগাত হাজের নাজের কেবলমাত্র আল্লাহ, কেবলমাত্র আল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে এই মেরাজর ঘটনা ইয়ান গরাই আল্লাহর পয়গাম্বররে বিভিন্ন বিষয়ে অবগত গরি গিয়ে। ও পয়গাম্বর, আমি মেরাজর দিন রাতিয়া আদম পয়গাম্বরল্লা সাক্ষাৎ গরাইলাম, অনরে এক্কান মেসেজ দিলাম, আদম যেভাবে জন্নতত তাইত ন ফারে দুনিয়াত আই যাগই ফরিয়ে, নবীরে, এত্তুন যনর ফরে অনে মক্কা শরীফ তাইত ন ফারিবান, মদিনা শরীফ যাগই ফরিবো। পয়গাম্বর, আঁই অনল্লাই ঈসা পয়গাম্বরল্লা সাক্ষাৎ গরাইলাম, অনরে এক্কান মেসেজ দিলাম, যেভাবে হাওয়ারিয়িন অলে ঈসা আলাইহিস সালামর সহযোগী বইন্যে, আনসারুল্লাহ বইন্যে, অনে মদিনা শরীফ যনর সাথে সাথে মদিনা শরীফর সাহাবায়ে কেরাম যারা আছন, বেগ্গুন আনসারুল্লাহর ভূমিকা পালন গরিবো। ও পয়গম্বর, যেভাবে অনল্লা ইউসুফ পয়গম্বরল্লা সাক্ষাৎ গরাইলাম, যেইল্লা নাকি ইউসুফ আলাইহিস সালামর ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে গর্তত ফালাইয়ে, অনর প্রতিবেশী চাচা খুড়া বাপ দাদা যারা আছে, ইতারা অনর বিরোধিতা গরিবো। ও পয়গম্বর, আঁই অনল্লাই ইদ্রিস আলাইহিস সালামল্লা সাক্ষাৎ গরাইলাম। ইদ্রিস আলাইহিস সালামে সর্বপ্রথম হলম দিয়েরে লেইক্কে, অনে এত্তুন যাইয়েরে হলম দি চিডি লেহি বিশ্বর রাজা বাদশা অলর হাছে ইসলামর দাওয়াত ফোঁছাইবান। ও পয়গম্বর, আঁই অনল্লাই হারুন আলাইহিস সালামল্লা সাক্ষাৎ গরাইলাম। অনর হাছে আঁই এই মেসেজসান দিবল্লাই, যেভাবে মুসা আলাইহিস সালামর ভাই হারুন আলাইহিস সালাম মুসা আলাইহিস সালামর সহযোগী বইন্যে, অনর ভাই আলী, চাচতো ভাই হযরতে আলী অনর সহযোগী বনিবো, সাহাবী বনিবো। আল্লাহ পাক রব্বুল আলামিন এই সমস্ত আম্বিয়ায়ে কেরাম অলল্লা বিশেষভাবে সাক্ষাৎ গরাই আল্লাহর পয়গম্বররে সান্ত্বনা দেদ্দে, ও আমার হাবিব, অনে মেরাজর ভ্রমণ শেষ গরি যনর ফরে মদিনা শরীফ হিজরত গইল্লেও হনদিন বেঈমান কাফের বেগ্গুন অনর হনো ক্ষতি গরিত ফাইত্তো নয়। আমি আল্লায় নিজ দায়িত্বে অনর আনীত ধর্ম এবং অনর কোরআন ইবারে কিয়ামত পর্যন্তল্লাই আমি আল্লায় প্রতিষ্ঠিত গরি দিয়ুম। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী অল বেগ্গুনর উঅরদি আঁরার নবীরে শ্রেষ্ঠত্ব দান গরি গিয়ে। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, إن الله فضلني على الأنبياء وفضل أمتي على الأمم। আল্লাহর পয়গম্বরে বয়ান ফরমার, পৃথিবীত যত নবী রসুল দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলর উঅরদি আমি মুহাম্মদরে আল্লায় শ্রেষ্ঠত্ব দান গরি গিয়ে। সুবহানাল্লাহ। শুধু তা নয়, وفضل أمتي على الأمم, শুধু আঁরে শ্রেষ্ঠত্ব দান গরি গিয়ে দে নয়, আল্লাহ পাক রব্বুল আলামিন কিয়ামত পর্যন্ত যত উম্মত আছিল, আছে, আইবো, সমস্ত উম্মতর উঅরদি আঁরার উম্মত, অর্থাৎ আঁরার নবীর উম্মত আঁরারে আল্লায় শ্রেষ্ঠত্ব দান গরি গিয়ে। সুবহানাল্লাহ। সমস্ত নবী অলর উঅরদি আঁরার নবীর শ্রেষ্ঠত্বর এক্কান জ্বলন্ত প্রমাণ অইয়্যে দে এই মেরাজর ঘটনা ইয়ান। এই মেরাজত্তুন শিক্ষা অইয়্যে দে, এই মেরাজর মইধ্যে আল্লায় ফাঁচ ওয়াক্ত নমাজ উম্মতল্লাই বুলিয়েরে আঁরার নবীর মাধ্যমে দিয়ে। লেক্কিল দে 50, দিয়ে দে ফাঁচ। লেক্কিল দে হত? দিয়ে দে হত? ফাঁচ। লেহা আছে দে হত? ফাঁচ বলো। 50। কিন্তু আঁরা আইন্যে দে এডে ফাঁচ। নবার গরি যাই হমাইয়েরে ফাঁচ লই আইস্যে, কিন্তু লেহা গিয়ে দে 50, অর্থ অইয়্যে দে ফাঁচ অক্ত ফরিবা, সোয়াব ফাইবা দে 50 অক্তর। ফরিয়ুম দে হ অক্ত? ফাঁচ অক্ত। সোয়াব ফাইয়ুম দে 50 অক্তর। এই মেরাজর শিক্ষা অইয়্যে দে, আঁরা বেগ্গুনে আল্লায় পৃথিবীত যত এবাদত ফরজ গরি গিয়ে বেগ্গিন জবিনত, কিন্তু নমাজরে ফরজ গরি গিয়ে দে ডাইরেক্ট আরশে আজিমত। রোজা ফরজ গরা ফরের, জমিনত জিবরাইলরে ফাটাইয়ে, كتب عليكم الصيام, রোজা ফরজ। যাকাত ফরজ গরা ফরের, জমিনত জিবরাইলরে ফাটাইয়ে, خذ من أموالهم صدقة تطهرهم وتزكيهم بها। হজ ফরজ গরা ফরের, আল্লায় জিবরাইলরে জমিনত ফাটাইয়ে, ولله على الناس حج البيت من استطاع إليه سبيلا। কিন্তু নমাজ যেঁত্তে ফরজ গরা ফরের, জিবরাইলরে ফাটাইয়েরে আয়াত ন ফাটাই, ডাইরেক্ট আল্লাহর পয়গম্বররে জিবরাইলর মাধ্যমে সর্বপ্রথম মসজিদে হারামত্তুন মসজিদে আকসাত লই যাই, এত্তুন প্রথম আসমান অইতে সপ্তম আসমান পর্যন্ত ভ্রমণ গরাই, জন্নত জাহান্নাম বেগ্গিন পরিদর্শন গরাই, এত্তুন আল্লাহর আরশে আজিমত লই যাই, নমাজর এবাদত ইয়ান হাতে হাতে গছাই দিয়ে। সুবহানাল্লাহ। এতল্লাই এই নমাজ ইয়ান অইয়্যে দে মেরাজর প্রথম নম্বর শিক্ষা। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই মেরাজর ঘটনাত্তুন শিক্ষা অর্জন গরিবার তৌফিক দান গরক, বেগ্গুনে হন আমিন।